一儕人食苦，兩儕人食苦，歸家庭開就毋會苦。狗壁過兼寒，行到街風閣較寒，曲下難得就毋會寒。又毋使驚，又毋使驚，就算比暗晡也較烏，較得人驚。手牽手，勇氣就會來。又毋使驚，又毋使驚，就算比暗晡也較烏，較得人驚。手牽手，勇氣就會來。又毋使驚，又毋使驚，就算火盡大，雨盡冷，只愛向前行，總會看到天光。 阿妹，我共你講過，𠊎會照顧你一世人。 這個東西啊，就交給你。 阿春係厲害的，𠊎永遠都袂原諒你。 𠊎毋知耶，今晡日係麼个？ 今晡日啊。 吳敏樂。 欸，也當好看呢，愛看無？ 真个啊？ 係啊。 好啊。 𠊎同學逐擺看就會噭呢。 12點50，吳敏樂，兩張。啊，我有那個優待券。愛食爆米花無？ 好啊。 還沒甜的。 甜的？ 一包甜的。 一包甜的，30元。 謝謝。 謝謝。 很水。 垃圾就好咧。你好。 欸，你好，你好。 欸，你要去哪裡？欸，老闆，老闆，老闆，不給錢啊！ 誰不給錢？ 欸， 啊？ 不能這樣。 慢點啊！ 怎樣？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 哎， 啥物啦？我腹肚枵啦。 欸，先生啊，這愛錢啊？ 啥物錢啊？你莫管啦，來，共走啦！ 我是頭家啦，來，來來來，來邊仔講，來邊仔講。為什麼？ 阿強啊！你阿強啊！哎喲！ 哦哦哦哦！吃慢一點，吃慢一點。哎，慢一點，慢一點。哎，進來。 哎， 該水水水。 好好。 進來來。 好。 好了，你無飯了。 好好。 水啦，喝水，慢慢喝，慢慢喝。慢慢吃啦。沒想到那麼多年還能夠碰到你，哇，真的不簡單。我出來以後，還有去安樂酒家那邊找過你們，結果你們不在了。 出來，啊你是去哪？ 幹，被人家陷害啦，說我運毒吧。我在裡面被關了幾年，然後碰到減刑才出來的。 啊這擺哪會做電影院啊？ 我這隻腳哦，很好用欸，幫人家運不少東西啊，什麼香菸、檳榔啊、雜誌啦，欸。 無要緊，無要緊，無要緊。 這樣。後來出來以後，碰到減刑啊，就出來，然後跟了一個老大啦，幫我出一點錢，做點小生意，啊，就是做戲院做到現在。啊，明明，你現在知道他，你們還有聯絡嗎？ 阿妹啊？ 對啊。 我毋知啊。我跟你講，等改成直轄市之後啊，收稅根本就不用看中央的臉色。你看啊，像美國州政府啊，他們每個州的法律都不一樣。吼。拜拜。 拜拜。 欸，你仰啊？仰會無打到呢？ 無事情啊。 當痛哦。 毋會。 今晡日愛摎𠊎爸食飯，記得無？ 𠊎愛去圖書館呢。 𠊎一早就摎你講。 無啦，𠊎个學弟破病啊，𠊎打兵佢愛摎佢代班啊。下擺啦，下擺定著會去好無？好啦。 好啦，好啦，好啦。 哇，善解人意。 逐擺就愛。 老闆娘，買草莓湯。 小姐，你要幾杯？ 哦，買一罐。 這個吼，要冰才好喝哦。 哦，好。 30元。謝謝。 謝謝。阿姨，你又來囉。 係呢。 雞蛋捲還有無啊？ 有啊，還拿分你啊。食飽吂？ 還吂。 共下食飯啊？ 毋使啊。欸，恁認真哦，妹妹。 阿明姊，做得教𠊎無？ 對啊。先生。 係呢，你个蛋捲啊？ 阿姨，恁仔細。 正經有料。 阿明姊，你个男朋友咧，仰無看佢來啊？ 今晡日佢愛做事，下擺𠊎正帶佢來看。 你个男朋友一儕人係無？係麼个？ 現在係啦。 恁當辛苦呢。等一下。 哎喲，阿姨，你愛做麼个啦？ 該个醬菜吼，分你食啦。 毋使留等，吼。 做得，做得。𠊎正過吼，包一個便當分佢，吼。 哎喲。 𠊎去準備啦。 哎，忒麻煩了啦。 毋怕啦。 哎喲，阿明姊毋使客氣啦。等一下哦。欸，教𠊎英文。來。昨晡日个便當好食無？ 啊？ 昨晡日个便當好食無？ 當好食啊！仰會暗暝打拳呢？就摎熊打共樣啊！ 毋知啦。 恁好分你打？ 啊？ 恁好分你打？ 毋會啦。 志明。 啊？這麼个？ 這係𠊎爸對日本帶轉來个，比賽个時節愛戴等哦。 本当にですか？這麼个？ 這麼个？ What is this word? I love you. Really? Yeah. Nice. Love you too. 一定愛戴等哦。 毋使啦，毋會輸啦。 加油啊！加油啊！加油啊！嘿！好，睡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 。推了，推了！來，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 來！嘿，嘿，嘿！ 有影無？ 開始，吐，吸，吐，啊。欸，伯伯啊，像對面彼種跤樵吼，我看你三个跑兩跑就較較少啊。阮兄弟彼三个人就是看你穩贏，阮差你袂少呢，你袂當予恁爸落氣呢，知無？ 阿叔，就這樣。 你幾下小啊？幾下小？ 你這些啊， 幾下小啊？幾下小？ 欸欸，你是誰啊？ 這就哪一樣？你啥小？你啥小？ 幹你娘！真乖。 上啊！ 過來啊！ 注意他的左拳，注意他的左拳一來直接打勾拳，打到肚子，就這樣。相信你可以。加油啊！ 幹，好死啊！ 兄弟，加油啊！好死啊，緊啊！死啊！欸，兄弟，拍死啊！ 拍死啊！ 出去了，出去了！ 如果下次再來找你的話，你自己要小心一點。 出去了！欸，好死啊！加油啊！加油啊！加油啊！欸！好，睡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 。 最好你是在打到他們聽到你名字都會怕你這樣子。 哦，是，是，是。欸，起來啊！起來啊！起來啊！欸，莫動啊！ 分開，分開！ 回去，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  好，好，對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 ，回去，回去。你个手癢無？你看啊，既然你就愛輸啊，你做麼个還愛硬打佢啊？摎佢打到恁呢，當得人驚呢。 佢係無放忒，放忒个人就係𠊎。 恁呢你等下還愛打工啊？ 𠊎想看啊。 哦，𠊎先轉去，恁兜仔，正一起。先去哦。你今日做到嗎？喂，怎麼行？ 拜，搞到都窮了。 還別輸掉！幹你娘欸！講起來。 啊，欲按處理啊？ 倒垃圾桶啊！上笨手！啊，上無食飯你啊，緊啊，共講起來啊！飼恁遮無路用的，幹！共你徛起來，笨手！ 哎，好了。 共講起來啊！ 輸死啊！今仔睏食啊！出發啦！做麼个笑啊？你麼个鬼啊？阿姆哀喲！哎喲！哦！哎喲！少年呢？喲！哎喲！細膩哦！啊你哪睏佇遮啦哈？少年呢？你的空喙閣會疼無？ 還好。 我帶你轉來膏藥仔啦，吼！阮兜開柑仔店啦。 阿姨，謝謝。 袂啦。等个。 謝謝。 哎喲，做毋得恁樣啦！來啦，去拿面帕。 哦。 好。來來來來，過來啦，吼。 是啊。 哎，你有錯欸。 無，也做毋得啦。 做毋得。 正經做毋得。 哦。 阿姆，態度做毋得過來啦。 啊，過來，過來。 呀，做毋得啊，做毋得。 哎呀，莫亂膏啦。 莫亂膏。 這是牙膏啊。 你細細个時節就係膏這正會好个啊。 哎喲。 這做得了哦。做毋得就做毋得啦。 恁仔細啊。 後生人，你看你當嚴肅哦。 阿姆，佢係𠊎年紀个男朋友啦。佢个名係…… 我叫建明。 哦，對，建明。 思年个男朋友哦，你斯文呢。 啊，來過呀。 吼。係哦。 欸，建明哥，你仰會在大食堂底肚啊？分人罵吼？ 有電話無？ 有啊， 啊，哎呀，屋下个電話壞忒咧。 壞忒咧啦。 哦，外面有，𠊎帶你去打。 好。 走。 來。 對不起，你們有零錢嗎？ 哦，有啊。 有有有。 在這裡。 要嗎？加加加加。用呀。你現在那麼落魄，到底發生什麼事情？我是毋知啦。不過我的話吼，你就參考參考看看。像我啦，我從小到大也沒有一件事情做成功過，做什麼都失敗了。也是從牢裡面出來，我現在有事業，有家庭，有小孩子，我要的東西都有了啦。過去到底怎麼樣哦，真的一點都不重要，你知道嗎？ 你結婚了？ 欸。啊。你看，這個我小孩子啦，我老婆。 該你無食鹹个啊？ 啊，啊，無鹹哦。 無啦，淡薄仔啦，淡薄仔。 伊哦，是阮某進前生的啊，毋是我的啦。 啊，你無生啊？ 沒有啊，結婚的時候啊，那個年紀太大了，就想說有這一個就好了啊。我老婆小孩現在對我都很好，我有這樣的生活，我很滿意。 阿叔，當初是我共你害的。做得自家行哦。 做得。 正經毋使看醫生。係講你頭腦震盪會仰般？ 毋會啊。 看，恁樣天光日還愛去打工無？ 𠊎已經打電話去請假了，應該毋使去。 佢兜做麼个打你啊？ 應該係認錯人啦。 恁樣愛報警無？ 毋使啦。 細義哦。會痛哦？ 毋會。 哪有人恁樣哦？ 無事情啦。 看你个面啊，吼。你做麼个鬥雞眼？ 你這樣我鬥雞。 好咧。 做麼个？ 想愛尋看有紗布。 這片無啊，天光日𠊎自家去買就好。𠊎想睡啊，你先轉去好無？ 恁樣，你愛記得食飯。你是愛帶恁朋友囡仔轉來？ 咱莫閣為著這个代誌怨阿甘，已經怨有夠濟遍了，你到底欲予我較怨較當時？ 毋是按呢講啊，你囡仔帶來，毋是講予佢食啊，予佢睏，按呢就好啊呢？ 啊，𪜶老爸劉兆正已經為著和我做生理，自殺攏死啊！啊，無你這囡仔是欲共擔去佗啦？你嘛較有良心的，你真正。 毋是啊，阮兜家己經營的毋是猶偌好啊，啊，這囡仔帶轉來欲按怎？閣共飼大漢呢？ 啊，是差偌濟錢啦？ 啊，你用講的遐簡單啊，囡仔帶轉來毋是你咧顧啊？ 好啊，好啊，好啊，無愛佮你冤這啊啦。 我無想聽你講啊。 哦，你咧創啥啊？ 莫吵。 欸，你是咧創啥貨啊？欲去佗啦？欸！小明，頭拄恁阿姆咧講遐代誌吼，你莫囥踮心肝內，吼，你踮遮好好蹛落去，吼。妹，來提水。 哦。來，坐等，坐等，坐等。好，好。阿姆，𠊎愛去尋阿姊啦。 係啊。 佢愛講个英文。 哦。愛轉來食夜無？ 會啦。𠊎个阿年姊个。 𠊎知啊。較細膩兜咧啊。 好啦。阿姆，阿姆，這裡哦。 哦。 秀華。 蘭克，你欲啉無？這一罐吼500啦，你啉袂起啦，緊走啦！你緊走，你緊走。 阿妹，我最近攏蹛在阿昌个遐啦，佇彼辦公室，佇彼電影院內底。伊這馬過來就好了。 忒袂歹食，莫靠枵啊哈。 伊規个人攏變啊啦。阿妹，阿昌已經結婚啊啦。你有哪無毋對？是我共害的啦，是我共毒品提去跳馬場，囥伊車內底，是我，是我害伊， 恬恬哦。 是我害伊去予人關的啦，是我害恁無法度做伙的啦。 好，講煞，講煞，轉去啦，轉去啦， 攏是我的毋對啦。你原諒阿昌好無？你共我去揣阿昌好無？你共伊講這話好無？咱攏老啊，好無？好無？阿妹啊，𠊎阿昌个啦，等當久了啊。上來，上來。很久無看到哦。來啊，來啊，來。阿妹啊，仰仔同你講過个吼。來來來，這。𠊎个餔娘。𠊎倈。 係啊，佢仰生講个啊？ 啊？哦，毋係啦，毋係𠊎講个啦，該佢頭擺結婚該下就有个，毋係𠊎个啦。毋過毋怕啦，毋怕啦。你看看看，呀，該時啊，開張該下用紙炮个，盡得人驚个。這幾張就係這一站仔正拍个。仰仔啊？你看，這身啊，我這身啊，你看，老到恁仔啊。 你看我，我才有老啦。 真正是老啊啦！你袂吼，你恁仔看起來真緣投，真緣投，真好，真好。 有影，足好相，你有看著？ 敢真正的？係啊，你毋通騙我呢，啊！ 笑嗨嗨恁仔。 阿昌欸，你摎佢無計較个係？ 計較麼个呢？啊？過忒就過忒了，算了啦，係無？係講毋係佢啊，𠊎這下仰會有恁好个家庭、餔娘摎細人？這搞麼个？毋使啦。 阿爸，阿姆講，今下班呢，你做得去接佢無？ 好啊，好啊，好啊。仰仔？接阮囝啦。來，去哪裡？ 阿姨。 阿叔。 阿叔。 𠊎愛去接𠊎餔娘下班哦，好，該你就坐一下，等下共下食飯。哦，毋通走呢，哦。阿妹，你敢會記得我講過愛照顧你一世人？下學期愛去律師事務所實習，有麼个想法 無？𠊎還吂決定呢。該你咧？你決定愛去若爸事務所啊？ 嗯，𠊎爸摎𠊎安排好咧。啊，共下來。 𠊎還愛想看啊。 無麼好想个啊，𠊎爸个事務所罅大呢，業務乜當多元。𠊎兜在該片哦，一定做得學著盡多个東西。 嗯。 恁呢，𠊎正做得摎你共下。 哦，來，妹妹，你專門湯。啊，妹妹，你愛茶。好來。 仰仔， 你好，好，謝謝。啊？ 這足無閒个呢。 好啦，好啦，好啦，來。啊，來，坐。 啊，錢咧？來，食啦，食啦，先點者。 只有四個，吼。 欸，啊，你攏已經有歲啊呢，閣咧薄啥檳榔啊？喙齒會歹去啦。 好啦，好啦，好啦。 鏘鏘，阿姆，仰仔啊姐，好看無？靚無？ 哦，媠媠媠媠媠咧吼，靚靚靚靚咧吼。 恁靚呢。 你真媠吼，你又叫人拍去啦，我來講。 哎喲，毋會啦。欸，我予人拍去嘛袂歹啊，恁呢你佮阿姆就會孫子孫女。 來啦，坐一下呀。 嗯，好。欸，阿美姐。 哦，老師好。 靚呢。 哦，真媠，真媠。 像公主哦。 欸，啊你真媠，我欲按怎？欸，對對對對，我這花啊，我這花，我是佗邊啊？是這邊啊，是這邊啊？ 啊，我知，這邊。來啦，來分數。 哦。啊，這是，到底是欲按怎疊啊？ 恁呢，欸，阿姆愛嫁人咧。哎呀。 加油。 欸，恁呢就做得。 啊，你是咧歡喜啥？啥物嫁你啊？ 啊，毋是講好啊。 阿姆！ 啊，老師，你欲啉茶無？ 哎喲，你看，該後背還有呢，啊，電梯在該片，該事務所在該片。無緊張啦。哎呀，行啊。夢涵，哇，是你男朋友嗎？哎呀，好帥，好久沒見到面了。 哎，不要偷看哦。我看見了，哎喲。 謝謝啦，朋友。你好，你好。 你幹嘛假裝震驚啊？ 啊？你來啊！ 啊，又在該搞球哦？ 緊去啊！ 嘛好搞。爸，爸，見面。 見面。 哦。 你个先生當好𠊎知啊。你摎思源先生哦，係𠊎个老同學。佢頭擺哦，正摎𠊎講你。 哎喲，爸，𠊎自細到大哦，每一隻先生全部就係若同學呢。無逐擺就派人摎𠊎掌等。 麼个摎你掌等啊？該𢯭關心啊。像𠊎啊，恁無閒啊，該你在學校吼，係毋讀書𠊎仰結煞？著啦，暗晡頭吼，摎若舅阿叔行去食飯，摎若男朋友共下來無？ 下擺好了啦，𠊎還有報告愛做呢。無，𠊎摎你去，好無？ 阿爸，歹勢哦。 毋怕啦，下擺啦吼。 好。 怎樣？好，溜達，你等。 去好看球啦吼。是無？用用看。啊，烏頭欸。 來，水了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 ，恭喜恭喜！食這个滴滴哦，你欲你洗後生，吼，好，代誌先來。 欸，你感覺來嗎？欸，你愛一定愛來啊！ 來，洗後生哈！ 阿婆啊，你哪會恁久啦？ 無閒啦，無閒啦。 我等你等偌久，你知無？ 哇，你無簡單哦，你看，恁頭到按呢啊，哎喲， 我只上一擺爾呢。 真正。 好來，緊來緊，欸，緊緊來。 好啦，你先入去啦。 歡迎啊。 等下先走。啊，這走。 啊，恭喜啊，哈！ 好啦，好啦， 恭喜啊！ 欸，用較緊，上去，上去，上去啦！ 啊，上去。欸，好，欸， 我先走啦。 謝謝光臨哦，上課，上課，上課。 失禮，失禮。 阿明哥，再見。欸，上去啦，上去啦。 你个男朋友啦。 徛啦，你徛。 好，阿婆，你上來啦。好，來來來，謝謝光臨，好了。 啊，好了，好了，好了，來來來來，啉酒，啉酒。 啉酒，啉酒，哦。 謝謝啦，謝謝啦。 啊，謝謝。好，謝謝，謝謝。 謝謝，謝謝。好啦，好啦，你來 𨑨迌啦。謝謝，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 謝謝。 謝謝，拜拜。 哦，啊，上了，上了，好，好， 哦，你啉傷濟啊啦！哎喲，哎喲，莫按呢啦，臭毛毛的。 妹妹，人客來啊，無人客來，來啉酒啦。哦，緊來，你這算啥物啊？對啊，來啊， 來啊！ 好好好，按呢我知啦。西棟大樓吼，5樓之4啦吼。好，好，好好，隨送過哈。 閣欲啥？ 好，謝謝。 啊，閣欲啥？ 蛋捲啊， 蛋捲啊， 五包。 五包呀。 醬菜五個。 醬菜五個，好好。 緊送去哈。 我知啦。 西棟大樓5樓之4啦吼。 你講是這個邊仔彼棟嘛，對無？ 係啦係啦。 欸，我知，我送過。 啊，閣有啦。你回送了後去揣餔娘啦。你都無愛接電話呢。 啊，你免煩惱啦。 彼阿媽猶未轉來呢。 我包包咧，包包咧。 你實在是，你帶啦。 來來來來。 好啦。 你毋使愁啦，吼，我去學校看者。 好啦。 啊，毋驚，毋驚，毋驚。 你變做啥物外送服務，盡麻煩呢。 拜託咧，咱吼，猶閣愛做一寡新的代誌哦。連麵就欲倒店啊。好，按呢，好好好。來來，等等等等等。 你分我咧啦。 好好，來，小姐，來。好，我來面等啊。 你咧啦，吼。 好，我知。 那雖然那有書包，可是都蘭是很漂亮的，很有趣。 好啦，我欲轉去啊。啥啥啥物遐久啊？拜託，我佮人講兩句會袂使錢？無啦，我無啉啦。好啦好啦，我轉去，我轉去啊，好好好。啊，心事若無講。 𠊎轉來了。 你去哪啊？你無接電話？你阿叔去尋你知無？ 就電話無電了。 無電了。你去哪啊？ 間房啊。 𠊎毋係問這个，𠊎問你今晡日去哪？ 就摎朋友去唱歌啊。 麼人送你轉來？ 就朋友啊。 你唱歌愛使恁多个酒啊？ 頭擺住酒店，還毋係共樣使著酒。阿妹，你去歇睏啊。陳長鳳，22歲，大學生。 說不定我的兒子殺人。 沒錯。 你爸委託我們的事務所，我是所內的律師，我叫陳思遠。 那是我殺的。 崔律師。 你爸爸長鳳案子交你處理。跟著他，陳水龍跟他說什麼，我都要知道。 真假講，毋假心都有个所在，个地方都係𠊎所在。月光花花，滿山遍野，雖然知毋信在哪。毋想一條船載等佢到𠊎心，借問毋愛行去哪？人海啊，載等𠊎悠悠蕩蕩，係毋係做得牽𠊎入港？困等佢人來人往个出去，一儕人𠊎還在這裡，笑來笑往个又愛兩半行，一生年老𠊎還係等。仰般來到𠊎心肚，花開花落，春去春又來，雖然摎𠊎个心對去，親親，有一日毋會轉來，不管係風係雨係天係地，𠊎个心還還到這位等。